สวัสดีครับพ่อแม่พี่น้อง และก็เพื่อนๆ ทุกคนนะครับ เด้อ มาพ้อกันทางช่องวิมลเพื่อนคนทำเกษตร สำหรับท่านใดเข้ามาแล้วก็ฝากกดไลค์ กดแชร์ กดติดตาม และอย่าลืมกดกระดิ่งนำนะครับ เด้อ เพื่อได้แจ้งเตือนคลิปใหม่ๆ ก็สำหรับคลิปนี้มื้อนี้เด้อพี่น้องเด้อ อยู่ทางบ้านนาล้อมพี่น้อง อยู่ทางบ้านนาล้อม อยู่กับคุณพ่อหยัง ก้อยพ่อกล้องครับ พ่อก้อยพ่อกล้องเนาะ เพิ่นว่าเพิ่นอยากเปิดราคาพี่น้อง เพิ่นมีควายงาม ควายใหญ่ ควายงามแม่ลูก ลูกจักโตแล้ว ลูกโตสามในท้องครับ ลูกสามในท้อง เพิ่นสายใด สายแม่เพิ่น แม่ครับ สายบ้านๆ หรือสาย สายบ้านเฮาเหรอครับ สายบ้านเนาะ ครับ เป็นควายสายบ้านพี่น้อง ควายเก่า ควายตะกี้ครับ ควายบ้าน ควายโบราณ ควายโบราณเด้อพี่น้อง ควายไทย ความหัวสาธิตพี่น้อง เพิ่นสูงเท่าใดแม่เพิ่นนี่ 145 บวกลบครับ 145 ประกัน 144 ครับ 144 อันนี้ลูกสาวเนาะ ลูกเถิกครับ ตัวผู้ครับ โอ้ ตัวผู้เนาะ ครับ ลูกบักหยังพ่อเพิ่น ลูกเพชรเจริญครับ ลูกเพชรเจริญ มีใบมีหลอดบ่ มีใบมีหลอดครบครับ มีใบมีหลอดพี่น้อง แม่ เพิ่นตรวจท้องเรียบร้อยพี่น้อง ประกันท้อง ลูกหยังก็ ลูกเบิ้มจูเนียร์ครับ ลูกเบิ้มจูเนียร์เด้อพี่น้องเด้อ ได้จักเดือน 3 เดือนครับ 3 เดือนประกันท้อง 3 เดือนครับ จักมื้อว่าซั่น 3 เดือน สามสี่มื้อนะครับ ประกันท้องพี่น้อง ราคาอยู่ ตัวนี้เอาควายมาขาย 190,000 เด้เนาะ ครับผม 190,000 พี่น้อง เพิ่นประกันท้องให้เรียบร้อยพี่น้อง เพิ่นตรวจท้อง มีวิดีโอ มีวิดีโออันตรวจท้องพร้อมเนาะ ครับ นี่ครับ พี่น้อง เพิ่นว่าเพิ่นประกันท้อง วิดีโอเรียบร้อย ตรวจท้อง ประกันท้องพี่น้อง อันนี้พี่น้อง เล็บใหญ่ กีบเล็บหนาดีพี่น้อง กีบเล็บหนา หรือบักพร้าว ปากใหญ่พี่น้อง นี่นะครับ ตาแต้ม ตำหนิอยู่ แก้มจ้ำ แม่น ปกติ มักควายใหญ่ แต่ว่าให้ลูกดีนะครับ ให้ลูก ส่งลูก บ่ดอก เนาะ เจ้าโตครับ โอ้ แม่ลูกหางดอก ฮะ อุ่มม่อนครับ นี่พี่น้อง ลูกอมม่อน หางอมม่อน เพิ่นว่าหางแม่เพิ่น มันหางอมม่อน อมม่อน ลูกบ่เป็นเนาะ จ้า ลูกบ่เป็นจ้า ลูกบ่เป็น เป็นแต่แม่ นี่พี่น้อง ลูกบ่เป็นครับ ความสูง เพิ่นส่งลูกบ่เป็นจักตัว ความสูง 144 พี่น้อง 145 ลูกยาว 140 บวก เนาะ นี่พี่น้อง เล็บลูกก็งามอยู่ ลูก 127 ครับ สูง สูง 127 นะลูกเนาะ ครับ ได้ แม่เพิ่นก็ 10 เดือน บ่แม่นเลี้ยงแบบขุนเนาะ เลี้ยงธรรมดาเนาะ แม่น เลี้ยงธรรม ชาติ นี่พี่น้อง ควายเนื้ออัน ควายอันเพิ่นเลี้ยงบ่ได้นะ ซื้อมาครับ นี่พี่น้อง เฮาเปิดไว้หลายเลย ราคาเปิดไว้ เปิดไว้ 190,000 ครับ 190,000 เนาะ ครับผม 190,000 พี่น้อง ครับ ราคาคุยกันได้ครับ ราคานี่คุยกันเด้อพี่น้องเด้อ มาคุยกัน แบ่งแบ่งปันคือเก่าครับ 190,000 ราคานี่มาคุยกัน มาต่อรองได้พี่น้อง ของห้อยกล้องเนาะ ห้อยกล้องเบอร์โทรเพิ่นเบอร์ใดล่ะ จำได้บ่ 086 086 240 240 4753 4753 ห้อยกล้องเพิ่นอยู่ทางบ้านอันนาล้อมเนาะ บ้านนาล้อม ตำบลต้นผึ้งบ่ ครับผม อำเภอพังโคน จังหวัดสกลนครเด้อพี่น้องเด้อ ผู้ใดต้องการก็โทรมาสอบถามมาต่อรองนำเพิ่นพี่น้อง เป็นควายแม่ลูก สูงพี่น้อง สูง ให้ลูกดีอยู่ มีอีกตัวหนึ่งเนาะ ตัวผู้เนาะ นี่พี่น้อง ตัวผู้เป็นลูกเก้าเจริญ แต่ว่าเป็นควายเผือกพี่น้อง ควายเผือก ควายเถิกเผือก ควายเถิกเผือกพี่น้อง อายุเพิ่นจักปีแหละ ปีกว่า นี่พี่น้อง โอ้ ลูกเก้าเจริญ มีใบมีหลอด เฮ็ดพ่อพันธุ์ได้พร้อมพี่น้อง เป็นพ่อพันธุ์ได้ เพิ่นสูงเท่าไหร่ ความสูงเพิ่นเนาะ 135 พี่น้อง ได้ ได้ เขาก็เขาแก้วเนาะ เขาแก้วเล็บ ร้อย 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 พี่น้อง 135 เอ้ย 135 ภาษา แม่น 135 เนาะ เป็นควายผู้พี่น้อง ยืนสวยๆ ลูก ยืนสวยๆ นี่พี่น้อง สำหรับผู้ต้องการหาพ่อพันธุ์นะพี่น้องเด้อ แม่เป็นแม่ดอน แม่สูง 147 แม่เพิ่นสูง 147 เนาะ แม่นครับ ว่าออกจากฟาร์มมาแต่หนองบัวลำภู ควายฟาร์มแต่น้อย เพิ่นมาแต่น้อยเพิ่นพี่น้อง ควายผู้ บ่มีตำหนิหยังเนาะ แข้งขาประกันเด้อพี่น้องเด้อ ราคาเปิดไว้ 120,000 เนาะ 125,000 ราคาก็คุยกันได้คือเก่าเนาะ คุยได้พี่น้อง ผู้ใดสนใจก็โทรมาหานายห้อยกล้องเด้อพี่น้องเด้อ ทางบ้านนาล้อมนี่ล่ะพี่น้อง ราคา 120,000 125,000 พี่น้อง ไปได้สา ควายดอนเนาะ นี่พี่น้อง ควาย ผู้ใดต้องการ มันผิดกิน ผู้ใดต้องการไปเฮ็ดพ่อพันธุ์แล้วก็โทรมาพี่น้อง มาต่อรองเอานำนายห้อยกล้อง เอาเบิ่ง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  ของบ้านนาล้อมนี่ล่ะพี่น้อง ลูกเก่าเจริญ แม่สายอุทัย ความสูง 135 พี่น้อง ยืนงามๆเลย มาเบิ่งกันได้เด้อพี่น้องเด้อ ผู้ใดสนใจเข้ามาเบิ่งอยู่คอก คอกคนอยู่บ้านนาล้อมนี่ล่ะพี่น้อง สำหรับคลิปนี้มื้อนี้เอาไว้ส่ำนี้ก่อนนะครับเด้อ คลิปหน้าพ้อกันใหม่ สำหรับคลิปนี้มื้อนี้ขอจบไปเพียงแค่นี้ ขอบคุณหลายๆ สวัสดีครับ